고향 마을 어귀에서 이진호 고향 마을 앞길은 숲길이다. 갑자기 장기 한 마리가 날아오르고 산까치와 반갑게 맞아준다. 가지새로 내려다보이는 구경이 어디 땅 아이들이 그림처럼 보이고 파란 눈에서 날아오는 백로가 시원하다. 냇가에 줄지어선 포플러가지 우루만자락이 시원스레 펄럭이고 가을에 쭉 뻗은 길로 경운 길을 따라가는 눈빛 자전거 방귀 고해당 마당에서 차오를 눈물 따라 아이들의 웃음소리가 하늘 높이 솟아오르고 살찐 강아지 한 마리가 꽃길을 달려오면서 날 보고 멍멍 지저댄다. 언제 전기가 들어왔을까? 이리도 빨리 이 산골 마을에 텔레비전 안테나가 솟아올랐으니 사촌에게 들려줄 서울 얘기가 없어져. 양의 다리 위에서 만난 아이들이 마른 집들이 날 보고도 인사를 할 줄 모른다. 무슨 말을 해야만 날 알아보고 반갑게 말을 붙여올까? 아, 아, 테스팅, 마이크 테스팅. 맞아, 정수. 아, 아. 제 부인은 아직도 소식이 궁금하다. 범바이 꼴 뻐꾸기 울면 지금도 여전한데 난 어쩌다 낯선 사람이 되어 여기 와서 있는가. 들녘 멀리 밀려나간 그 옛날을 하나하나 죽고 있었던